트럭. 우리나라 들어갑시다. 신기하게 생겼다. 우와. 내가 할 말이 좀 많아. 어제 무슨 4번이라 그래? 4번으로 가. 가사니까 초록색이래. 제가 여기로 왔어요. 트럭. 여기 앉을까? 내가 영화 느낌으로 다가 찍어줄게.
각을 잡아줄까? 나 영상 보세요. 아니. 그게 원래 잘못했는데 그때 기억사를 냈는데 썸네일이라는 거 몰라고 처음에 그래서 그럴까 아니 그걸로 보면 돼. 우리나라 유전 나이이 뭐냐면 한민족이라는 측면에 그건 없고 기본적으로 농구하는 되게 딱 쌍꺼풀 없는 게 무서워요. 근데 이게 뭐냐면 이렇게 볼 수 있어요. 숫자가 많은 쪽이 무서움이에요. 그럼 그쪽 확진해서 다른 거니까. 그거 있잖아. 이거 혀 이렇게 많은 거 아니에요? 그게 또 무서운 거죠. 이렇게 찍.